তাইন লগে কথা তুলি দেবো। একবারে নয়া দেখাই বাবা। মানে একবারে ফ্রেশ, নয়া লাগে না তো। নয়া নিলে মানে কাঁচা অইবে, একবারে কাঁচা। আমরা ওগু দেখাইছিলাম একবারে লবণ ছাড়ার মাঝে আর কি, ওগু আছে নয়াটা। এটা নিয়া আপনে উঠাই লাগবে। আর এটা দেখি, লবণ ছাড়া। একবারে ওখানে নিয়া খাইতে পারবা, লবণ ছাড়া। আমরা একটা নিয়া আগে খাইয়া দেখি যে হাজারও কিনতাম, বুঝছেন নি? একটা ভালা না অইলে। ওইটা এক পিস খাইয়া দিলে যেটা আপনি নিয়ে বাসা। এক পিস কিনতে নিতে নিয়ে আসতো। না, হয়, হয়, হয়। না, সকল আইজকে নিতাম না। এক পিস। ও তো আজকাল টেস্টও লাগে নিরাম। টেস্টও লাগে নিরাম। নেই কি একবারে? না। কাল ছাড়ি দিলাম তো। না, না। আমার কাছে যেটা ভালা আছে, ওটা দেখাই। কোনের দাম কিলা হবে? আমি তো বেশি না, আপনি 900 নিছেন, আমরা ভালা আছে। সব শুকিয়ে আছে। তার থেকে যদি ভালো হয়, আমারটা আরো ফোন হচ্ছে। সে দিছে আপনার ফোন, আমার দিছে আপনার, জিনিস কোন বারে দিছে? বলে নি, আজকে টেস্ট করবো, পরে গিয়ে আপনার লোক থেকে নিয়ে যাবো। অনেক দাম খুব কম। একবারে 1050 টাকা। একবারে 1000। 1050। এর আগে কিতা? কি যত আর লইবা, ওলা দেখা লইবা। ওই যে শুটকি দেখাইছি, ওলা দেখা লইবা। ওখান কার কথা কিতা বিশ্বাস করতাম জানি না ভাই। টেস্ট করাত নিবা, ওখানে বুঝতে পারবো। কেজি কত? কেজি 600। এটা কি জাত মাছ? বাসা মাছ। না, বাসা হয়তো না। হলো কাপাসিয়া, রানী, তেলা। ও ভাই। সামনে, সামনে। হ্যালো, কে বেদিনা নি? আচ্ছা, পরে মাতো। এই আইমু, আইমু, একটু লেট অইবো, একটু বাজার বাজার কররাম, তো আইরাম। মেঘ না, মেঘ না, তুফান দিলেও আমরা আইমু। ও, আপনে সবটা বইবা, আমি করমু। ঠিক আছে, তুমি যদি কিতা হয়েছে? ঠিকঠাক, এটা বিস্কুট না নি? আচ্ছা তো বাবা, বিনিময়ে একটা করতে না নি বাবা? কিতা? পয়সা দেওয়া লাগবে। আছে তো বাজান। এটা ফিক্স প্রাইস। হয়, হয়। বড় জিনিস রে বাবা, মায়া মহব্বত সব বড় জিনিস। মায়া তো করলা না তে। ফিক্স দাম, ফিক্স দামে দিলা। বাজার হলো কি, বন্ধ বাজার বুঝছেন না আব্বা? বাবা, টাকা নাই দেবো। বন্ধু, বার হয়ে গেছে। যাও, যাও, যাও। ও বেটি, মনে আসলো নি? না, না, আমি কালকে বাইরে। ওই, আমি কইছিলাম। মেঘ আসলো, তোমার অন্যান্য পয়সা দিছি। এখন তো কাম করে না, আমরা তো কাম করবাই নি। না, না, আমি আর কাম করতে নাই। আমি কাম করবাই নি। দেখো। কাম করতে নাই। ধরো। কাম করিব। হয়। হয়। বলে আমি করতানি? কত বার লাগবো? টাইম নাই। না, সময় লাগতো না বেশি। আমি ইলা ফালাইতাম না, আমি পুরা খান কাটি ফেলবার লাগবে। ওই, ওই, ওই। কখন করি? না, না, আমি এটা মাতিস না। না, কিছু। খাইছে নি আমরা? হয়। লবণ বেশি হয়ে গেছে, ভাই, বাবা। লবণ খাইয়া তো মারা যাইব, দইয়া দেওয়ার কারণে খাইয়া। পুরা অল্প পানি। এটা তো টেঙ্গা নাই, ঠিক আছে। আরো পুরা পানি ফেলা হবে। পুরা উপর থেকে পুরা সিধা। উপরে রাখিয়া। কন্টিনিউ হচ্ছে। ধর। শান্তি করবা নি বা? বাংলা আছে নি? 8 টাকা বাংলা দেও। তুমি তাই না নি পয়সা? ওয়ালাইকুম সালাম। আচ্ছা, কালা হইলে খাইতে পারে। বুঝলেন নি? আচ্ছা, এগুলো আপনি লেন্স লাগাইয়া কত রাখবা? 2600, 2500, 250, 2680। তাহলে আমি একবারে এগুলো আগে করে নিলাম। আমি কিছু নেই। আপনার রেড কার্ড আছে? জি। তাহলে আমি তিনবার আইছি। এই আপনার কাছে একবার গেছি। ঠিক আছে, আমরা দাদা, আপনি কি আর বুঝতে পারছেন? একবার তো দুঃখিত ভাই, আমি আপনার মাথা জানেন না। আপনি আমারে, আপনি 1000 দেবো, আমি 2000 দেবো। আমি 1000 দেবো। 200 টাকা দিব। 200 টাকা দিবা নাই জানেন। বুঝা মাত। কইছে নি? আর কোন বেলা পিক আপ করা যাইব না নেওয়া যাইব? আপনি ধরুন, আজ বিকেল আর লেন্স কোনটা লাগিয়ে দিবা? আমি কালার থাকবো তো। না, আপনার ক্লিয়ার হোয়াইট, ওই যে আপনার ক্লিয়ার হোয়াইট থাকবো না ভাই। আপনি যে দেখাই। ওই তো, এই তো, এইটা, এইটা, এইটা। না, না। এইটা। অলরেডি আছে আমার এটা, এটা নিলে হবে না। আমি আপনার কইছি আগে, এইটা দিয়ে কইছি আমি। কারণ কেন জানেন নি? আমি তো কইছি 2500 আর 100, 180। একবারে পুরা ডার্ক, একবারে কিন্তু হইলো ডার্ক হয়ে যেত, মানে আন্দাজ হয়ে যেত। কত এটা? টিকা তো যদি এটা আরো বাড়ি। 100% সত্য হইতো। জি, সত্য থাকবো, সান থাকবো। এগুলো লেন্সের দাম পাইতাম বেশি না। এগুলো লেন্সের দাম 1500 টাকা। আর আরেকটা লেন্স আছে আপনার, এটা সূর্যের আলো। এটা, এই যে টিউবটা দেখা যাচ্ছে নি? এই যে, ঠিক আছে। আমি চাইলাম যে আমি তো আর সানগ্লাস পরতে পারবো না। জি, জি, আমি চাইলাম two in one, like, sunglass. শেষ নি? জি, ওই দিলে। ডিপোজিট কিতা আছে? 1000 কইছুন ভাই, 1000 লেখছি। ডিপোজিট 1000? জি। ওই ভাই আরো মায়া করবা। মায়া দিবা বড় ভাই, প্রেজেন্ট হিসাবে। 1000, চাইরা 1000। এটা নিতে না? ও ভালা অইছে, কিতা লেখরে নানি? যাইদে যেটা লেখে। হ্যাঁ, হ্যাঁ, এ বাদে ও কিন্তু আট করি লিবো। আর কিতা আছে? বড়ই লেখছিলে নি? আপনে তো কা? আরে তুলরে। কেউরে না, ওটা পিছে তুললাম। ক্রস করো কা? ওদিকে। ও, লাস্ট মাথা। পাইমুনে। আয়, আয়। তো তোমারও শরম, আমারও শরম। বেচারা অইব। আর তোমার মাথাটা তো বড় না নি ভাই, এর লাগি, এই জন্য আমরা মাথা সন্ধ্যা আইছে নি ভাই। আমি পাইছি না। এটা শোনাবো তোমার ভাই। এটা 2 আনা 1 রত্তি আছে। 2 আনা 1 রত্তি। এটা বড় যায় না, আরো তোরা। আরো তোরা শোনা আলা। ও, উপরে। না, না, রাখি দে, আমি ঘরে গিয়া ফোন করবো, আমরা একটু শপিং আছে, এরপরে বারো গিয়া আইমু, গাড়ি অলরেডি তো, গাড়ি অলরেডি আছে। 80। 280। আমি ফোন দিব নি, আমরা বিল লইতে পারবো। ওর পারে বিল রাইট খাইছি। ওকে, ওকে, আল্লাহ, আল্লাহ, আল্লাহ। ভাই? আর কম দাম দি একবারে কমর মাঝে তো লইছি। ফলন মারতো না, ফলন মারতো না, ফলন মারতো না, ফলন মারতো না। তুমি পয়লা ফোন করলে কিতা লাগে তো তোমার বুঝতে পারা লাগে। না। আমার দোষে বানাইতো, আমি আগেও কইরাম, আমি আগেও কইরাম, আমি আগেও কইরাম, দেখো, হে ইচ্ছা করে, ইচ্ছা করে। আগলে খাটাম না, হাছা আমি আগে কইরাম। আমি ইচ্ছা করে তুলমু কিলা? কিছু করছি। জুম করলে কাঁপে। আমি এমনে করছি নি, জুম। লাগে পাগল হয়ে গেছে। ওখানে ওখানে রেকর্ডিং করে রানি। সর্বনাশ। যে সময় কেউরে পাগল যেন কইছিলে, আর কিলা চলছিল, ওলা লাগে। কি কি পাগল কইছে, ওই দে মাথাম তো। ও দে। মাথা আশ্রয় লাও। ঘুরো, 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 উঠো না, সুন্দর হইতো না। আমি তো যাচ্ছি। আইছে গিয়া 1840। কত হইছে? 1840 টাকা আইছে। তাহলে আমরা না, তিনটা। ওপার থেকে আমরা বাসে নামি, বাসে লাইন না, আটি আটি ওপারে আই। ওটা মানুষের যদি না, আপনি 1800, 1700 মনে হয়। এটা আর জিনিসের আপনার চিন্তা সত্য চিন্তা। এটা যে একটা বলে না, এটা যদি ফেরার না, আমার লাগি না, এটা কি আমার তো 1700 টাকা লাগে এবার। হ্যাঁ? 740 টাকা ডিসকাউন্ট, 1700। 1700। তিনটা জিনিস, আপনি কম বলবেন না। স্যার, নি ভাই, আমার ঘুম হারাম করতে আজকে। ঘুম হারাম হইতো না আপনার, আপনারা তো আমরা লয় একটু ইয়ে করে, এরকম কম। আপনার এক হিসাবে গেলে একটা প্যান্টের দাম। ইয়া আল্লাহ, ভাই, অত মূলা জানো। না ভাই, মূলা তো আপনারা জানেন। মূলা খাবাইছে। মূলা ভাই আপনারা জানেন, এর লাগি তো যখন অত করে করে আমার প্যান্টও ভালো। হাছা কইছি না? আমার মা অসুস্থ, ডাক্তার এখানে ওই না, এই তো যাইতো, বুঝছেন না? খুব একটা বালা কিতা লাগে, ওটার বেজ্জত করছি না, নাইলে শুনলে যেটা করছে আমার লগে, বুঝছেন না? ইতা মানুষ আমি নানি, আমার লাগি হারাম ইতা মানুষ, আমি তার দেখতে পারি না। তোমার লগে আমার যে সম্পর্ক আছে বা যেটা আমি মাতলাম, তাইও বুঝি বুঝি রইলাম। ঠিক আছে? ড্রাইভার বামে, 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 বামে। লামুকা। ধন্যবাদ ড্রাইভার। স্পিকারে সমানে গো বেদ বেদে করে। আবার লইয়া যাইবা। বন্ধু, আমার পয়েন্টে যেন একটা দিস না, এটা তো একবার তো পয়লা তো যেগু দিলা, অন্য একটা তো পছন্দ লাগছে না। আইলো বলে লইয়া একবার সমান না লইয়া গেছে। কিন্তু তাইর এই সেলারও লাগে না, বুঝছেন? শুনেন, ঘটনা হইলো, এটা পাঁচটা সাইজের। দুইছে জিনিস আপা ধরে দেখছে। তে আপনারা তো দেখতে পারলাম যে আপা এটা লাগবে না। আমরা তো বলছিলাম যে এটা হবে না। আচ্ছা, আচ্ছা, একটা বাদ দেন, আমার আরেকটা। আমি কই বড় সালোয়ার হইতো, ওগুলা দেখাও কা। বড়। দিদারও শার্ট একটা। চশমা ওরা দিলা। চশমা কোনো সাথে দাম হলো। কত সময় তো ফোনও আসলাম। আমার phone memory card দিয়ে phone number আর পর্যন্ত রেজিস্টার করে। ও ঠিক করে। পয়সা কিন্তু দিতে আমার কাম দিতে। আচ্ছা ভাই, আর কি বড় দেখিব? খে? হিগু ফিরছি নু? এটা আছে, ওটা। ঠিক আছে। আমরা বাংলাদেশের লাগি ঠিক আছে। কিলা কিলা লাগে যায়? এটা লাগে আপনার অফিসের শার্ট। ওই শার্ট অফিসে গেলে তার ইন্ডিয়া। আরেক কোনা না যায়। এটা তো ফ্যাশন হবে। ফ্যাশনের শার্ট। না, এই শার্ট অফিসে কইরা, এগুলা দাও, দাও। এটা? এটা দাও, এটা অফিসে কইরা। এটা তো যাওয়া যাইতো না জানি। ওদের কথা হয় না। এটা ঠিক আছে। এটা হইলে কি অফিস আদালত ইন করিয়া, ফুটর লগে। আরে, আমার পিছনে গেছে গা, তো এটার কথা আমি জানি। আল্লাহ ডাক দিয়েছেন, নামাজে চলে যাও। আপনি বলতে, আপনি বলতে। এটা আমেরিকা নাই, বাংলাদেশে তো আছে। কত দুইটা আর কি। আর গেছে কি, বাপ। হ্যাঁ? দেখাও গেছে। দেখাও গা। ওটাও নাই গেছে, সাজানো হয়েছে। ওগুর মুখ বার করো রে বাবা। দেখি। কোনটা ভালা অইবো? ইটা তো কিতা লেখা? আইরিস হয়, ন্যাচারাল কালার হয়, powder type, super speed. ও দুইটা লইলাউক্কা, যেগুন লইছইন। ইটা কত করি চাচা? 35 টাকা। কোনটা 35 টাকা? দুইটা সমান দাম, এই বয়সও। সাইজ লেখা থাকে। আপনার হাত লাগাইয়া দেননি। লম্বা আছে। আপনার যদি চাইন 5 মিনিট ওয়েট করুন, আমি লাগাই দিই। তে এবার শর্ট হাত আছে, লম্বা হাত আছে, আপনার যেটা ভালা লাগে। তাহলে তিনটা কালার আছে। একটা দুইটা কালার আছে। প্রাইস কত আছে আমি দেখি। কোনটা নিতে হবে? ফিক্স প্রাইস কত? কোনটা নিতে হবে? অকটারও প্রাইস কত, অকটারও কত, অকটারও কত? একটা নিতে হবে ফিক্স। এটা হলো 6000 টাকা। 6000। আচ্ছা। এটা হলো 5500 টাকা ফিক্সড। এটা হলো 7000 টাকা ফিক্সড। কোনটা ভালো লাগে? আমার বাজেটর বাড়া না নিবা। কম আছে। এটা ফিক্স না নি? আমরা কিছু হয়ে যেতাম না। আরো কম দামি, আরো কম দামি। ওইটা কাপড় তো ওই তো, এটা হইলো কি আপনার 2500 টাকা। এখন প্রাইস, আপনার নিচ দিয়ে দাও প্রাইস দিতে হবে। এটা 2500 টাকা। কি কোয়ালিটি আছে? হোয়াইট। আচ্ছা, 2500 টাকা কাপড়, ঠিক আছে। ঠিক আছে, হোয়াইট আছে। ভালো লাগে। এটা ভালো লাগে। ব্ল্যাক আছে কালার। Black colour আছে। আরে ভাই, তো ওরকম লাগে না। ওটা কিতা? ও দোকানো দেখাইলে অইবো। ওটা দেখাইছে না দোকান? না, না, আবার বন্ধ। এটা কত দাম? 2650। না, ভাই। ফালাইলে আছে কত টাকা? আমি কিন্তু আপনার দামও হয়েছে। চিনি, কারণ আপনি বনি কাস্টমার, আমার ফার্স্ট কাস্টমার বনি করতাম। সকলেও আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।